สบายดี สบายดีพ่อแม่พี่น้อง มาพ้อกับครอบครัวขอทานแดก 2 3 4 5 6 7 8 9 10 พ่อแม่พี่น้องเอ้ย นะ มาพ้อกันวันอาทิตย์ มาสายเด้ แต่ก็มาเนาะ มาเข้าเรื่องเข้าราวกันพ่อแม่พี่น้องเอ้ย เป็นจั่งใดอีแตดแล่ ฮะ อีหน้าแล่ ฮะ อีกะโหลกหมา อีขี้ข้า บ่ได้ข้ามไปฝั่งไทยติ ฮะ บ่ได้ไปแกว่งก้นเป็ดคือแต่สมัยแต่กี้ติ บ่ ฮะ คือบ่พากันย่างเข้าแมคคอกแมคโครแด่ บ่ คือบ่ไปสูบอากาศเลยอยู่ในประเทศไทยน่ะ ฮะ โอ้ ใจมันอีขี้ทุกข์เอ้ยเนาะ แต่กี้เว้าออกมาเลย เอ้ย นับภาษาเมืองไทยเมืองลาวซื่อๆ กูข้ามไปมื้อละ 10 รอบก็ได้ว่าซั่น เพิ่นมาคราวนี้เป็นจั่งใด ฮะ คือนางอ้าปากตากเหงือกเลย โอ้ย กูคิดฮอดหาประเทศไทยเด้ กูคิดฮอดหาห้างโลตัสเด้ ฟู้ดคอกฟู้ดคอร์ทเด้ โอ้ย คิดฮอดหาตลาดพรเพชรเด้ โอ้ย กูคิดฮอดหาอาหารทะเลเด้ แม่เห็นแม่ค้าโอเคฮ้องใส่กูวันๆ แล้วได้ แม่ค้าก็ใจดีใจดีได้ แม่ค้าตลาดพรเพชร เป็นจั่งซั่นตั๋วพ่อแม่พี่น้องเอ้ย พอมาคราวนี้เป็นจั่งใด ได้ไปนั่งเฝ้าติ บ่ มึงย้านด่านสิหนีติ น้อย ด่านบ่หนีดอก ไปโลด อีหล่า ไปโลด จั่งซี้ บ่ สุดท้ายมา มึงก็ไม่มีปัญญาไป หึ เพราะว่าย้อนหยังพ่อแม่พี่น้อง คันไปมันก็ต้องเปลือง ซะบัดนี้ไปช่วงวันเสาร์วันอาทิตย์ เดี๋ยวเกณฑ์ล่วงเวลาอีกเด้ บาดนี้ คันไปวันจันทร์ของวันศุกร์นี่ สะพัดว่าบ่ได้ล่วงเวลา ปกติเนาะ บ่ได้เสียว่าซั่นซะ แต่ว่าต้องไปวันเสาร์วันอาทิตย์ เพราะว่าวันเสาร์วันอาทิตย์เนี่ย โอเค คนพลุ่งพล่าน คนเยอะ ก็ต้องได้กลมนะ ก็ต้องแบบว่า โอเค กลมเกลื่อนไปนำ โอเค ผู้คอกผู้คนไปจั่งซั่นล่ะ พ่อแม่พี่น้องเอ้ย แต่ว่าก็เป็นตาหน้าสังเวชเนาะ ต้องหอบเอาอีลิงไปว่านี่ โอเค ข้ามไปแล้วก็อวยกลับรถได้ บ่ว่าย้อนหยังเด้ พ่อแม่พี่น้อง บ่ไปแว่ใส่ทั้งนั้น ว่าซั่นไป เพราะว่าย้านตีน ย้านตีน ย้านเจ้าหนี้ ว่าซั่นซะ แถมมีหนำซ้ำเนาะ พ่อแม่พี่น้องเอ้ย มานั่งเฮ็ดคลิป มานั่งเว้า มันเป็นอีหยังบ่คางคก ฮะ มึงคันว่าเว้าเกี่ยวกับเรื่องใต้สะดือ หรือว่าเรื่องบนเตียงนี่นะ หน้าตามึงนี่แบบที่ว่า อื้อหือ ฮะ คันฮู้ว่าตัวเอง คันว่าเฮ็ดบ่ได้ หรือว่าเป็นบ่ได้คือกันกับเขานะ ก็อย่าสุเล่นซะคอนเทนต์นี่นะไป แหม เฮ็ดตาแวววาว โอเค เฮ็ดตาระวิบระยับ บ่จักปาก บ่จักดัง บ่จักอัน โอ้ย เว้ามาสารพัดเบิดล่ะพ่อแม่พี่น้องเอ้ย เพราะว่าย้อนหยัง เบิดคอนเทนต์สิเล่นนะ อันเว้าเรื่องนมยานก็คือกันนะ นมยานคือกันกับมึงน่ะ เขาฮ้องว่า โอเค นมยานแบกทุกข์แบกยากนะ นมแบบมีเวรมีกรรม มึงเข้าใจบ่ ฮะ คนอื่นน่ะ เขาสิไปศัลยกรรมนะ อย่างน้อยๆ น่ะนะ เขามีความมั่นใจแล้วเขาก็มีเงินนะ แต่สมัยแต่กี้มึงก็ว่า โอ้ย ไปเสริมเฮ็ดอีหยังดังหั่น ฮะ มึงเว้าใส่น้องมึงบ่แม่นติ ฮะ ขนาดว่ามึงเห็นน้องมึงเสริมดังซื่อๆ เนี่ย มึงก็ยังดิ้นพรับพรับพรับ แตดมึงก็สั่นพอแฮงแล้ว เพราะว่าย้อนหยัง มึงอยากไปเฮ็ด แต่ว่าบักเป๋มันบ่มีปัญญานะ บักเป๋มันบ่ส่งเสริมมึงทางด้านนี้ เพราะว่า โอเค มันบ่อยากเสียเงินกับมึงทางด้านนี้นะ แม้กระทั่งสักคิ้วก็คือกัน มึงก็ยังบ่มีปัญญา ฮะ ปานนั้นหั่น โอเค มาเว้ากับคนอื่น ว่า โอเค ศัลยกอกศัลยกรรมโน่นนี่นั่น ฮะ เว้าออกมานี่ เอ้ย ขนาดหีน้อยๆ นี่ อันนี้ขออนุญาต ขออภัยนำหลายๆ เด้อพ่อแม่พี่น้อง ขนาดว่าหีน้อยๆ นะ เขาก็ยังไปหยิบเข่า มึงก็ไปบอกแตดแม่มึงอะเด้ ฮะ หีแม่มึงกลนจงเวิงอยู่ซั่นๆ น่ะ ฮะ โอ้ย เบิดคำสิเว้า ออกมาเว้ามานั่ง เฮ้ย กูเฮ็ดกับบักเป๋ กูมักเบิ่งหนังโป๊ บ่บอกผู้ใด บ่บอกเขาก็ฮู้แล้วแหละว่า โอเค พวกมึงน่ะบ้าโรคจิตนะ วันๆ เนี่ยนะ โอเค บ่ต้องเฮ็ดอิหยัง นั่งเบิ่งแต่หนังโป๊นะ โอ้ย เอากันทุกวี่ทั้งวัน โอเค วันละสามเวลา เช้าสวยแลง กูถามได้สู สูไปซี้กันเซิง สูไปซี้กันท่าใด หึ สูยกให้ลูกออกมาน่ะเป็นบ้าคือแบบนี้ ฮะ กูถามมึงได้อีคางคก ฮะ อีสิ้นคิด อีเบิดปัญญา เว้าแล้วว่า โอเค มึงจะสู่โลกสวยกับพวกกูเด้อ ว่าซั่น คันเว้าเรื่องนี้ขึ้นมาเด้อ ซั่น พวกมึงสิแตดสั่น เอาส่ำนี้แหละ เพิ่นว่าเด้ โอ้ย คนที่ว่าน่าอายนะคือมึงนะ คนอื่นที่ว่า โอเค เขาเบิ่ง หรือว่า โอเค เขาไปเบิ่งเรื่องหลอกซอก หนังซอกหนังเซ็กโน่นนี่นั่นน่ะ เขาก็สิบ่เอามาเว้าประจาน แล้วเขาก็สิบ่เอาออกมาโฆษณาแบบนี้นะ มึงรู้อยู่แก่ใจ ไอ้พวกที่ว่าเขาเจ้าเฮ็ดหนังซอกหนังเซ็กบ่ หรือว่า โอเค เขาเจ้าเว้าเกี่ยวกับเรื่องซอกเรื่องเซ็กนะ อันนั้นเขาสอนให้นะ เขาสอนให้คนฮู้จัก ให้ฮู้จักว่า การมีเซ็กเนี่ยต้องป้องกันแบบใดนะ หนึ่งนะ เป็นโรคนั่นโรคนี้นะ โรคกรรมพันธุ์ โรคอันติดเชื้อ และอีกอย่างหนึ่ง โรคที่มันร้ายแรงสุดๆ มึงก็สิฮู้จักตัว ก็คือโรคเอดส์ เอ้า HIV น่ะ การที่ว่าแกสิมีความสัมพันธ์กันแบบใด เขาก็ต้องป้องกัน เขาก็ต้องสอนนะ อันนี้ไผๆ นะ เขาก็รับได้ เพราะว่าอย่างน้อยๆ นะ การที่ว่าเขาเว้าออกมาในทำนองนี้ คือแม่นเขาสื่อและเขาสอนคนนะ แต่ว่าสำหรับช่องของพวกมึงเนี่ยติ วิถีชีวิตชาวบ้านนะ ทำกับข้าวว่าซั่น ไหนมึงจะค่อยมาเว้าเรื่องนี้ล่ะซั่นนะ ฮะ บ่อีขี้ทุกข์ โอ้ย ตายละ ออกมานั่งเว้า มานั่งพล่าม เบิดปัญญาทำมาหาแดกเนาะ เว้าออกมาได้ กูสิมาเฮือนแม่ กูก็สิเป็นหยัง ไปโลด สแต็กโลด เข้าเฮือนแม่มึงน่ะนะ บ่แม่นเข้าเฮือนพ่อเฮือนแม่พวกกูนะ คันลองแม่นเข้าเฮือนพ่อเฮือนแม่พวกกูลองเบิ่งนะ กูสิบ่ยองคอมึงนะ อีเนรคุณคน ฮะ มึงยังเนรคุณคนอื่นละ มึงยังบ่สิมาเนรคุณแม่มึงเนี่ย ก็ส่ำกับว่าซั่วกว่าหมาแหละไป แม่ พ่อแม่พี่น้องเอ้ย หมอดูนะ หมอดูดูดวงว่าซั่นไป ดูดวงให้อีคำคก มึงสิดูไป 10 เทื่อ 100 เทื่อ 1,000 เทื่อ ล้านเทื่อ ชีวิตมึงก็ตกต่ำอยู่คือเก่านะ กูสิบอกมึงให้อีคางคก มึงมาให้พวกกูนี่ มาให้พวกกูนี่ โอเค ดูดวงให้ ว่าชะตากรรมมึงสิเป็นจังใด ผัวมึงสิเจออีหยัง มึงสิเจออีหยัง ฮะ มึงบ่ต้องมาออกมานั่งเว้าดอกว่าผู้ร้ายข้ามดอกข้ามแดนนะบักเป๋นะ มึงเว้าสกัดเพื่อหยัง มึงเว้าสกัดไป มันบ่มีประโยชน์ดอก กูสิบอกมึงให้นะ สิ่งใดที่มึงเฮ็ด มึงเฮ็ดสร้างหรือว่าสร้างวีรกรรมไว้ ถึงว่าขึ้นลงขึ้นศาล เรื่องมึงเนี่ยมันยังบ่ทันแล้วนะ แล้วมึงคิดเหรอ การที่ว่าออกมานั่งเว้าจังซี่ แล้วสิมีคนอีดูตรงสงสาร แล้วเจ้าหนี้เนี่ยสิอีตนซาดมึง บ่แล้ว อันนี้มันขึ้นอยู่กับกระบวนการ อันนี้มันขึ้นกับระบบ โอเค ระบบของกฎหมายเพิ่นสิว่ากันจังใดเนาะ บ่ต้องเอาออกมานั่งเว้าดอกนะ เปลืองน้ำลายมึงละล่า เปลืองน้ำลาย เว้าความซื่อซะ ไม่มีประโยชน์ ซุมื้อนี่นะ มึงรอแต่จังหวะว่า โอเค มึงรอเบิ่งว่า โอเค มึงสิมีหยังเกิดขึ้นนำโตมึงแค่นั้นล่ะนะ อันลูกมึงสิได้ไปเข้าโรงเรียน หรือว่า โอเค สิไปปักหลอกปักหลักนะ แล้วแต่หัวปอดพวกสู แต่ว่าที่แน่ๆ เนี่ยนะ ความปากความเว้าของอีหมอนบอกว่า โอเค แถวคุ้มนั่นน่ะนะ เขาเจ้ามักขโมยเด็กน้อยนะ สักวันหนึ่งลูกมึงจะต้องไปเป็นคือแบบจังซั่นล่ะนะ กูสิบอกมึงให้ แต่ขนาดว่าแม่มึงดังสาดาสาปแช่งมึงเนี่ย ด่าสาปแช่งพวกสูอยู่นำต้นกล้วยทานี้น่ะ ศักดิ์สิทธิ์ส่ำใดนะ ออกชื่อออกนามสกุลถึงขนาดนั้นนะ จนชีวิตพวกสูเนี่ยนะ งอหัวบ่ขึ้นน่ะ มึงก็คิดเบิ่งเอานะ แล้วมึงสิให้ผู้ใด โอเค มาปลอบ สิให้ผู้ใดมาเว้ามาว่ากับมึง ฮะ ลูกสู สูก็ต้องดูแลเองนะ ลูกสู สูก็ต้องเลี้ยงเองนะ อย่าสูให้ไปเป็นภาระของสังคม สิเอาไปโรงเรียนเอาก็ไปซื่อๆ นาย เห็นบ่ นี่ล่ะนะ มักหลาย มักดูถูกสถาบัน ไปหาหมอกับหมอบ่แม่นหมอเทวดา โอ้ย ลูกมึงโอเค ตาเขนะ เป็นหยังคือบ่ไปหาหมอ เอาไปเฮ็ดหยัง จักหน่อยหมอสิจกลูกกะตากู ลูกกูออก กูทนบ่ได้ดอก ความเจ็บปวด กูเป็นแม่คนว่าซั่น บัดสุดท้ายมาเป็นจังใด ฮะ เหลือลิเลิง เหลือลิเลิง โอเค แล่นตำกำแพง เดี๋ยวจักหน่อยมันก็กะสิได้ย่างเลาะอ้อมบอกอ้อมบ้านซะตัว มันเห็นผู้ใด โอเค มันก็สิแล่นนำซะตัว ปานนั้น โอ้ย ฮักลูกปานแก้วตาดวงใจ โอ้ย สร้างมานี่เพื่อลูกเพื่อเต้า เพื่อให้เขามีชีวิตที่ดีขึ้นโน่นนี่นั่น บัดเวลาเขาใหญ่มา โอเค เขาจะค่อยได้รับรู้ว่า โอเค พ่อแม่มีหยังให้ ทุย ความคิดเนาะ ความคิดตื้นๆ เห็นคนอื่นเขาเฮ็ดได้แล้วก็เอามาเฮ็ด เห็นคนอื่นเขาเฮ็ดได้แล้วก็มาเว้าตามนะ ทั้งๆ ที่ว่าหัวปอดพวกมึงนะ เฮ็ดหยังบ่ได้จักอย่าง โครงการร้อยแปดพันประการก็บ่เกิดขึ้นจักอย่าง ขนาดว่าลูกสูแท้ๆ นะ ลูกสูแท้ๆ สูยังมาขายอยู่นำโลกโซเชียล ฮะ พฤติกรรมของที่ว่า โอเค เด็กน้อยมันนั่งตักพ่อมันน่ะนะ มันบ่ผิดนะ อันตรงที่ผิด โอเค ลูกมึงละลิกละลี ลูกมึงละลิกละลีใส่พ่อมัน มึงเข้าใจบ่ เป็นหยังเขาจะคอยบอกว่าให้มึงเนี่ยนะ ไปฉีดยาคุมซะ พาลูกมึงไปฉีดยาคุมนะ คันมึงบ่พามันไปแล้วผู้ใดมาตัวใดสิพาลูกมึงไป กูถามมึงได้ อีหมอนมันสิพาลูกมึงไปแล้วซาดนะ อีมันแฮงบ่ได้สนใจ บ่ได้สนใจกับลูกมึงซะด้วยซ้ำ โอ้ย เว้าประชดประชัน มันใหญ่เกิดมามันสิไปฉีดยาเองเถาะ โอ้ย ขนาดฮ้องพ่อฮ้องแม่มันก็ยังบ่ได้ นับภาษาหยังสิบ่บอกให้คนอื่น โอเค มันใหญ่ขึ้นมาแล้วมันสิไปฉีดยาคุมเอาเอง โอ้ จะแม่นมึงคิดได้เนาะ มึงคิดได้แต่แค่นี้เนาะ คิดได้อยู่ แต่ว่าคิดได้แต่แค่นี้ สมองมึงจะมันปื้อ จะมันปึก ปึก ปึกคักปึกแน่ ขอแต่ว่ากูได้เถียงความมันบ่ คันว่าอีห่าหมอนตาก็คือกัน หลานนี่ฮู้เรื่องเบิด นะ หลานมาจังซั่น หลานมาจังซี่ หลานนี่ฮู้จักซื่อเบิด เอา คันว่าหลานมึงฮู้จักซื่อคนอยู่ในครอบครัวเบิดแต่ละโตแต่ละโต เป็นหยัง เอา พวกสูคือว่าโอเค หลานสูเนี่ยนะ เก่งย่างเลาะนำกลางทางอยู่ ฮะ อันใดมันควรสิย่อง มันควรสิย่องก็ต้องย่องหมอน มึงอย่าสูหลับหูหลับตา ย่องหลานมึงหลาย ฮะ ว่าหลานมึงเก่ง หลานมึงมีความทรงจำ อีคำขี้ก็คือกัน มึงหุบปาก นะ มึงอย่าซอด นะ บ่มีผู้ใดนะให้ค่ามึงดอก ขนาดแม่มึง คนครอบครัวมึงแท้ๆ เขายังบ่ให้ค่ามึง นะ แม่ พ่อแม่พี่น้องเอ้ย เว้าออกมาแล้วว่า ฮู้จักความเบิดสุอันสุแนว ใส่ไปให้เอาน้ำก็ได้เด้ ว่าซั่น โอ้ย อีห่าพากยองซีนมึงเอ้ย อีห่ามึงเอ้ย จะมึงเอาอีหยัง เอาความคิดจังใด จะค่อยเอามาเว้ากัน อิหยังก็ หลานมึงเป็นแบบนี้ ฮะ คันบ่ฮ้องกิ๊กๆ กากๆ ใส่น่ะ มันสิไปบ่ มันฮู้จักเนาะ มันฮู้จักเด้ ฮู้คักฮู้แน่ เอาที่มึงสบายใจโลดนะ หลานมึง บ่แม่นเลือดเนื้อเชื้อไขของพวกกู โอเค โอเค เนาะ แม่นบ่ล่ะ พ่อแม่พี่น้องเอ้ย เอามาเท่านี้แหละ พอให้หายคิดฮอดหากัน ว่าซั่นซะ โอ้ย เป็นบ้าเป็นป่วงไป สติแตกสติหลุด โอ้ย เบิดทั้งคอก บัดพออันใดที่ว่าเขาถามไป บ่กล้าปากปิดปากเงียบกริบ ว่าบักขี้กับกับไปใส่ บ่ได้ยินเสียง 2 มื้อแล้ว ว่าซั่น บ่เว้า มึงคือบ่เว้าเรื่องนี้หมอน นะ อีคางคกก็คือกัน นะ เป็นหยังมึงคือบ่บอกเรา โอเค มึงติดหนี้ติดสิน มึงติดผู้นั้นผู้นี้เท่านั้นเท่านี้ มึงคือบ่รายงานมา ฮะ มึงคือบ่บอกมาให้ติ่งแตดมึงฮู้จักว่า โอเค ตอนนี้นะ มรสุมชีวิตของพวกมึง เพราะว่าแม่นหยังพวกมึงหนีหนี้ นะ เว้าไปติ ฮะ อันนี้มันหยังมาปิดบังความเป็นจริง เว้าออกมา พวกข้อยสิไปติดหนี้ติดสินนำผู้ใดก็ซ่าง มันเป็นเรื่องส่วนตัวของพวกข้อย เรื่องของพวกข้อย เพิ่นว่า โอ้ย คันมึงเตรียมบ่บิดน่ะนะ คันมึงใส่เขาก็ยังว่าใครได้ อันนี้มึงเตรียมบิดเขาไปแฮงละ ขนาดเงินอีลิ้นยาวเนี่ยนะ มึงก็บิดพอแฮงละ พวกสูก็บิดคือกัน ฮะ คันบ่เอาออกมาเว้าจังซี่นะ เฮ็ดใดมันจะค่อยสิตื่น เฮ็ดใดแต่คนอื่น คนทั่วโลกมันจะค่อยสิรับรู้ว่า โอเค พวกมึงน่ะมันเลว เลวโดยสันดาน นะ สร้างยูทูบขึ้นมาบังหน้า แต่ว่าข้างหลังนี่ โอเค คือขอทานเด็ก ชัดๆ ชัดๆ เลยล่ะ พวกมึงน่ะ นะ บักสันดานหมา บักซาดซัว เสียดายพ่อแม่มึงหาเงินหาคำมาเนาะ แพมพ่อแม่มึงทุกข์ยากลำบาก นะ ทำงานงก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  หยาดเหงื่อตกลงนั่น ลงพื้นดิน เพื่อว่าอยากได้เงินได้คำ เอามาให้ลูกให้เต้า นะ ส่งเสียให้มีความรู้ นะ ใหญ่ขึ้นมา โอเค จะต้องได้สืบ นะ สืบจะว่า โอเค จะต้องซอยเหลือครอบครัว ดูแลเบิ่งแยงครอบครัวโน่นนี่นั่น อันนี้แม่นอีหยัง แม่นอีหยัง ฮะ มาเป็นนักต้มตุ๋นนี่ ฮะ มาเป็นพวกที่ว่า โอเค โกงเงินคนแดกนี่เด้อ ฮะ โอ้ จะแม่นซัวๆ เนาะ คันเว้าถึงใสก็ โอเค ก็เว้าถึงตระกูลพุ้นแล้วบาดนี้ นามสกอกนามสกุลไปพุ้นแล้วบาดนี้ โคตรเหง้าเหล่ากอเด้บาดนี้ ฮะ ลูกเต้าเหล่าไผ ลูกผู้ใด คันแม่นเขาถาม นาย บ้านใด เสียเบิด เสียเบิด เสียฮอดหมู่บ้าน เสียแม้กระทั่งสถาบัน เรียนจบมาจากไส โคตรเหง้าเหล่ากอ ลูกเต้าไผ เสียเบิด นะ โอ้ มาอยู่ประเทศลาวนี่ดีมกดีใจหลายว่าซั่นติ อันใดก็ประหยัด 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 ประหยัดจังได๋ อยู่ประเทศลาวสูก็ยังหายใจบ่ทั่วท้องละ ก็ย้อนเป็นหนี้เป็นสินคน เฮ้อ ลองเบิ่งซะแล้ว มึงอย่าสุท่า มึงอย่าสุท่าว่า โอเค คันหมวดเจ้าหนี้อยู่นำประเทศลาวนั่นน่ะ คันเขาสิมากระทืบปากมึงเนี่ยนะ เขากระทืบมื้อใดก็ได้ อ่ะ มึงเว้าแม่นบ่ เอาละ บาดนี้ นะ เดี๋ยวจักหน่อย โอเค จะเริ่มละ กูสิบอกมึงให้ เด้อ แม่ เว้าออกมานี่ โอ้ เก่งหลาย ความปากความเว้า เฮ้อ ปานนั้นเอาโตบ่รอด อีซาดขี้ทุกข์เอ้ย อีซาดซัว อีซาดหมา ไปให้เขาซี้ให้เขาเซิง เกือบเข้า 20 ปี ไปบ่วิดไปบ่รอด แล่นกลับมาตาย นะ กลับมาตายอยู่หอเอียง คือบ่อนที่ว่า โอเค มึงเคยเว้า มึงเคยว่า มึงสิบ่กลับมานรกขุมนั่น ฮะ ขุมที่ว่า โอเค มึงดูถูก นะ นี่แหละเขาฮ้องว่า โอเค มึงลืมกำพืช กำพืชมึงเอง อีงัวลืมตีน อีซาดซัว อีซาดหมา อีเนรคุณคน นะ มึงน่ะอีเนรคุณของแท้ล่ะมึงน่ะ เอาเท่านี้แหละพ่อแม่พี่น้องเอ้ย แล้วไว้เจอกันใหม่นะจ๊ะทุกคน บ๊ายบายเด้อ ผิดพลาดประการใดขอโทษขออภัยกับคำว่าวาจาบ่สุภาพนะขอเนาะ โอเค บ๊ายบายค่ะ